నా పేరు జాన్సీ. నేర్చుకోబోయే లోక సువార్త 2వ అధ్యాయం 1-5. మీ బైబిల్ మీద ఓపెన్ చేసుకోవచ్చు. ఆ దినమున సర్వలోకమును ప్రజా సంఖ్య వ్రాయాలని ప్రభుత్వం ఆజ్ఞ. ఇది మేరియన్ దేశం. అది ప్రజల సంఖ్య. ఆ సంఖ్యలో వ్రాయబడినకు తమ తమ పట్టణంలో వెళ్ళింది. యోసేపు దావీదు వంశంలో గోత్రములోను పుట్టినవాడు గనుక తనకు భార్యగా చేయబడి గర్భవతి అయి ఉండిన మరియతో కూడా ఆ సంఖ్యలో వ్రాయబడిన గలిలయలోని నజరేతు నుండి నజరేతు దావీదు ఊరికి వెళ్ళెను.